各位觀眾朋友，大家好！今晡日來這福氣來好好運動个單元，教大家跳街舞。𠊎係毛毛老師。福氣來意思就講，在屋下你做得跳舞、做得做運動个話，你个氣色啊，你个平常時精神都會較好。所以𠊎今晡日運動个開始，共樣做暖身，頭那向右片煞，15秒鐘。右片換左片，15秒鐘。好，對，手放在頭那頂高，共樣右片煞向左片煞，15秒鐘，換片，15秒鐘。手掌放在頭前，向前面送出去，胸口向後背扎，15秒鐘。好，手掌放在後背，向後背翻起來，胸口向頭前送，15秒鐘。好，各位身體，胸口共樣維持向到頭前，向後背，頭前，後背，一、二、三、四、五、六、七、八。好，各位向頭前，右片，後背，左片，前，右，後，左，做四擺。一、二、三、四，一圈。倒轉轉來。好，再過一擺。倒轉轉來。在屋下做一圈个時間，就慢慢仔做，順等四隻方向，慢慢仔做轉來。好，各位身體向下隻隻，放輕鬆。上擺你講過，筋頭係忒硬个話，那下毋去，就盡量恁樣去，慢慢仔去彈，慢慢仔去拉，毋好去硬硬去拉佢，你身體會受傷。吼，係你做得放在地泥項，手做得摸會到个話，盡量去摸。吼，差毋多維持恁樣15秒鐘來等呢，各位，頭那拉起來。慢慢仔順下來，身體俯下來，手摸著若腳膝頭。肩頭向右片煞向左片煞恁樣扎下來，15秒鐘，換片煞。好，共樣15秒鐘，腳放下來，手去摸若腳腳底這片，恁樣來等。15秒鐘，身體向前，後腳打直。15秒鐘，換片煞。共樣去來等。好，對，向頭前。15秒鐘，手腳轉來，慢慢仔跍起來，腳膝頭這片向右片煞直圈，直10圈。好，過來向左片煞直10圈。好，過來企好來，手腕、腳掌這片來直圈，放輕鬆。做好恁樣个暖身動作以後，你就知道開始，身體開始有熱起來，恁樣正做得開始運動。好，今晡日𠊎教个第一隻動作，身體向下隻跍，一、二、三、四，腳膝頭這片，看，左片煞看，腳膝頭向下隻，跍下來，身體彈起來，一、二、三、四、五、六、七、八。好，在正面恁樣做个時節，聽音樂，若身體就固定。這動作恁樣講像紅蘿蔔蹲樣仔，恁樣維持向下隻跍。好，跍个時節，若左手就頂高，打下來，像正印个樣仔。一、二、三、四，右手像正印个樣仔。一、二、三、四，好。跈若身體个向下隻跍个動作共下，頂高扎下來个時節，身體正跍下去。一、二、三、四，換片。一、二、三、四，手先擎起來，扎下來个時節，跈等共下跍，停等。好，換片煞，擎起來，扎下來。一、二、三、四、五、六、七、八。好，好，身體先維持，同另外向下隻跍，數，一、二、三、四、五、六、七、八。好，恁樣動作做得無？記得，手先擎起來，跈等若身體共下跍下來，換片煞跍下來，身體先停一下，五、六、七、八，and一、二、三、四、五、六、七、八。好，各位，繼續恁樣做變化，身體拉起來个時節，左手拉起來个時節，身體先向左片煞跳一步過來，好。拉起來个時節，身體向左片煞跳一步，拉下來，換右手，兩隻手交換打。好，拉起來右手个時節，向右片煞跳起來，打，打，交換。好，試一擺，看，左手拉起來，向左片煞跳起來。左手摘下來个時節，右手換上去，右手下來，左手上來，三、四，好，拉右手个時節，向右片煞跳，一、二、三、四、五、六、七、八，and一、二、三、四，and一、二、三、四。好，看一擺換个地方愛看清楚兜仔。第一隻係左手拉左片跳起來，換下來，一、二、三、四，好無？停到左手，左片煞停等，換過右片个時節拉起來，and一、二、三、四，停音樂，先維持，一、二、五、六、七、八，and二、三、四，拉過來，換，一、二、三、四。好，記得換个地方拉過來，一、二、三、四，停一下，換過來，一、二、三、四，維持身體，五、六、七、八，and一、二、三、四，and一、二、三、四，五、六、七、八，and一、二、三、四，拉，一、二、三、四。好，看一擺換个地方，跳過來，一，交換右煞，左煞，右煞，左，拉起來，換到另外一片，換，三、四，拉起來，一、二、三、四，拉，一、二、三、四。好，這下第一隻動作，身體跍下來，維持，手，打，五、六、七、八。好，第一隻動作，記得左手擎起來，像正印个樣仔，摘下來，身體跈等共下下來。好，第二隻動作，你跳舞以前，愛出去尞啊，摎朋友共下去，外背聽音樂跳舞个時節，出門以前啊，你愛先打扮，所以𠊎會先帽仔啊、目鏡啊、或頭那毛啊、衫褲啊，像𠊎愛著麼个衫、著麼个褲、著麼个鞋，就會著較沙鼻兜仔，看起來較時髦兜仔。跳舞个時節，你會有一隻動作，做預備動作个時節，身體會維持，聽音樂，好，所以會從若帽仔，一、二、三、四，轉若帽仔，好，無就摸頭那。二、三、四、五、六、七、八，好，無就像照鏡个樣仔。第一隻動作恁樣裝个係像照鏡个，你會看手就像若鏡个樣仔。像頂高恁樣交換，右手頂高上去，左手下來，左手上去，右手下來，一、二、三、四，所以若面愛看若手掌，一、一、二、三、四，換片煞，共樣右手上去，一、二、三、四。第一隻動作恁樣像照鏡仔，一、二、三、四，換片，共樣照鏡仔。好，第二隻，恁樣像會有灰塵有無？恁樣用手恁樣去清理若衫褲，看起來較沙鼻兜恁樣。兩下，一、二、三、四、五、六、七、八。過來，褲，摎佢裝到較平兜仔，一、二、三、四、五、六、七、八。過來若鞋，二、三、四、五、六、七、八。好，第一隻動作照鏡仔，一、二、三、四、五、六、七、八。做个時節，若面愛像真正像照鏡仔樣仔，愛看著若个手掌。一、二、三、四、五、六、七、八。過來整理若手，一、二，拍拍仔，四、五、六、七、八。整理褲，一、二、三、四、五、六、七、八。腳鞋，二、三、四、五、六、七、八。好，對頭前開始一擺，五、六、七、八。一、二、三、四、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 五、六、七、八。恁樣做得無？好，對鏡頭前開始，記得鏡頭前哦，像正印个樣仔，左手右手。好，身體向左片煞放，跳起來，一、二、三、四，來，右手，五、六、七、八。較特別个去換个地方，看一擺，左手也拉起來，摘下來个時節換，三、四，停到下隻，過來右片煞，五、六、七、八。換過來照鏡仔，一、二、三、四、五、六、七、八。拍手，三、四、五、六、七、八，褲，三、四、五、六、七、八，腳，三、四、五、六、七、八。好，恁樣做較慢兜仔，恁樣摎動作做較清楚兜仔。第一隻，拉起來，左手，手擎起來，摘下來，一、二、三、四，來落右片煞，五、六、七、八。好，過來換照鏡仔，一、二、三、四、五、六、七、八，拍手，二、三、四、五、六、七、八，褲，二、三、四、五、六、七、八，鞋，二、三、四、五、六、七、八。好，聽音樂，對鏡頭前開始。維持音樂个節奏，five、six、五、六、七、八，and一、二、三、四，and五、六、七、八，照鏡仔，二、三、四、六、七、八，拍手，三、四、五、六、七、八，and二、三、四、六、七、八，鞋。五、六、七、八。恁樣做得無？好，動作盡後帶一擺，五、六、七、八，一、二、三、四，來，五、六、七，照鏡仔，一、二、三、四、五、六、七，拍手，一、二、三、四、六、七，褲，二、四、六、七、八，鞋，二、三、四、六、七、八。好，做跳舞个動作个時節，𠊎愛去看第一隻動作，恁樣做，創好，彼此。到後背，照鏡仔，你愛去看若手，拍手个時節嘛去看若手。好，做到哪片煞就愛去看裝褲、拍若腹，拍鞋。好，過後若身體愛維持恁樣个節奏，聽音樂去做。好，今晡日教个動作就正印仔，照鏡仔，拍手、拍腹、拍鞋。好，你聽音樂在做个時間，你做得想別个東西，梳頭那毛、化妝、細妹塗口紅啊，麼个你全部做得做，做得去拉若衫褲、拉若褲，麼个動作就做得做。好，今晡日教到這片，轉去大家盡量練習，好。